82，先。這妹忒先。83，心肝。 佢心肝已好。 84，辛苦。婦人家理家當辛苦。85，詳細。做得講較詳細兜無？86，正正。阿姆摎東西擺到正正。87，燥。衫無曬燥，摸起來還濕濕，菜頭絲曬到燥燥，就做得收起來咧。88，濟。佢个字寫到恁濟，無人看得識。89，真實。阿爸著到當真實，佢毋係真實員工。90，正常。血壓量起來有正常無？91，嘴燥。佢當嘴燥，想愛食涼个。92，專門。佢專門做客家研究。93，專門。該賊仔專門擇日時頭來偷東西。